எனக்கேயாட்சி எக்காலத்துமென்று என் மனக்கே வந்து இடைவீடின்றி மன்னி தனக்கேயாக எனக்குள் சிறப்பு ஆழ்வார் திருவடிகளே சரணம். யத்கோ சஹஸ்ரம் அபஹந்தி தமாம்சி பும்சாம் நாராயணோ வசதி யத்ர சசங்கசக்ரஹ யன் மண்டலம் ஸ்ருதிகதம் ப்ரணமந்தி விப்ராஹ தஸ்மை நமோ வகுலபூஷண பாஸ்கராய. ஸ்ரீமதே சடகோபாய நமஹ. ஓம் நமோ வெங்கடேசாய. ஆழ்வாரலு வார் அனுபவிஞ்சி வார் கீர்த்திஞ்சி மனச்சேத அனுபவிம்பஜெயடானிக்கு மனக்கு அந்தின்சினட்வண்டி திவ்ய திருவாயுமிஜலோ ரெண்டவ பதிலோ தொம்மிதவ திருவாயுமிஜலோ நாலுகோ பாசுரான்னி மனம் அனுசந்தானம் சேசுக்கோபோத்துனம். எனக்கே யாட்சை எக்காலத்துமென்று என் மனக்கே வந்து இடைவீடன்னி வன்னி தனக்கேயாக என்னை கொள்ளுமீதே எனக்கே கண்ணனே யான்கொள் சிறப்பே அன் அண்டுனார். எக்காலத்தும் என்று எக்காலத்தும் சர்வகால சர்வாவஸ்தல எந்தனும் கூட எனக்கே ஆள்சை நாக்கே கைங்கரியம் செய்யு என்று அணி சங்கல்பிச்சவ் சங்கல்பிச்சு என் மனக்கே வந்து நாயக்க மனசுலோனே வச்சி சேரி இடைவீடன்னி மத்தியலோ நன்னு எடபாயக தூரம் செய்யக்குண்டா மன்றி அமரியுண்டே இட்டுவண்டி சுவாமி தனக்கே ஆக தனக்கே சேஷபூத்துடுகோ அகுனட்லு என்னை கொள்ளு மீதே நன்னு ஸ்வீகரிப்பமு. சுவாமி நீக்கே சர்வகால சர்வாவஸ்தல எந்தனு கூட நேனும் நீக்கே கைங்கரியம் சேஸ்துன்னட்லுகா நீக்கே சேஷபூத்துடனை உண்டேட்டுகா நன்னு ஸ்வீகரிப்பமு அனு பிரார்த்திஸ்துன்னாரட. இதே யானுன்னை இதே இதையே எனக்கே கண்ணனே நாக்கு சுவாமி அயினட்டுவண்டி கண்ணனே ஓ ஸ்ரீகிருஷ்ண பரமாத்மா யான்கொள் சிறப்பே நேனும் ஆபேட்சிச்சடி பிரயோஜனம் ஏதோ ஆ பிரயோஜனம் ஏமிட்டி சர்வகால சர்வாவஸ்தல எந்தனும் கூட நின்னே எடபாயக்குண்டா நின்னே பிரார்த்திஸ்து உண்டேட்டுகா நீக்கே கைங்கரியம் சேஸ்தூ உண்டேட்டுவண்டுகா மாக்கு லபிம்பஜேயவலசிந்தி அனு கோருத்துன்னாரட. ஈயொக்க பாசுரம்லோ சர்வகால சர்வாவஸ்தல எந்தனும் கூட அண்டே ஆழ்வாரலே மரொக திருவாமஜலோ அண்டாரு ஒழிவில காலமெல்லாம் உடனாயமன்றி சுவாமி சர்வகால சர்வாவஸ்தல எந்தனும் கூட நின்னே மேம் சேவிஞ்சாலி அனி நுவே மாக்கு ஆஜ்ஞாபிஞ்சாலி எனக்கே ஆட்சை அனு எனக்கே ஆள்சை அண்டே ஆள்சை எனக்காள்சை எனக்கே ஆள்சை அண்டாரு பூர்வாச்சாரியவர். ஆள்சை கைங்கரியம் செய்யாலி எனக்காட்சை நாக்கு கைங்கரியம் செய்யு அனு அண்டாரு சுவாமி. காது காது எனக்கே ஆள்சை நாக்கே கைங்கரியம் செய் அண்டே மனம் சேசேட்டுவண்டி பிரதி பணி சுவாமிக்கே கைங்கரியம் செய்யாலி. கிருஷ்ண பரமாத்மா அண்டாடு பகவத்கீதலோ மனம் ஏன் சேசினா ஏதி தின்னா ஏ யஜ்ஞம் சேசினா ஏ ஆராதன சேசினா எவருக்கு சமர்ப்பிஞ்சாலி கேவலமு ஸ்ரீமன் நாராயணுடுக்கே ஆ கிருஷ்ண பரமாத்மகே மனம் சமர்ப்பிஸ்தாம். எந்துக்கு ஏது சேசினப்படுக்கு கூட ஆயனே யஜ்ஞபோக்த யஜ்ஞகர்த்த ஆயனே காபட்டி ஆயனுக்கே மனம் கைங்கரியம் செய்யாலி சுமா. எப்படு எனக்கே ஆள்சை சர்வகால சர்வாவஸ்தல எந்து கூட நாக்கே கைங்கரியம் செய் அனி மாக்கு சங்கல்பிச்சி மா மனசுலோ சேரி நுவ் சங்கல்பிம்பஜேசாவ். எலா நீ யொக்க மேனி வர்ணஞ்சேத மாலோ பிரேம பிரேரண கல்பிச்சி மா சேத
సేవ చేయించుకునేటువంటి భాగ్యాన్ని మాకు కల్పించేయా స్వామి అని అంటున్నారట. మరి నువ్వే మాకు ఆజ్ఞాపించాలి. ఎలా ఆజ్ఞాపించాలి? అహం సర్వం కరిష్యామి అని లక్ష్మణస్వామి అంటాడు. లక్ష్మణస్వామి అనే ఆ మాటకి ఆయన అంటారు, లక్ష్మణస్వామి అహం సర్వం కరిష్యామి, నేనే అన్నీ చేయాలి, బాగానే ఉంది. రామచంద్రుడు అంటాడట, లక్ష్మణ ఒక పర్ణశాలను నిర్మించాయా అని చెప్పేస్తాడు. లక్ష్మణస్వామి అప్పుడు అంటాడు, క్రీతాం ఇతిమాం వద, అయ్యో రామ ఈ పర్ణశాలని ఈ విధంగా నువ్వు నిర్మించాయా, ఇక్కడ నిర్మించాయా, ఇలాంటి ప్రదేశంలో నిర్మించాయా అని నాకు చెప్పచ్చు కదా, నాకు ఆజ్ఞాపించవచ్చు కదా. అలా ఆజ్ఞాపిస్తే ఆయన ఆజ్ఞాపన మేరకు ఎట్లా అయితే చేయాలో అలా నిర్మిస్తాను అని లక్ష్మణస్వామి అని అంటాడ అని ప్రార్థిస్తాడు. అన్నయ్య రామ, నీవు ఆజ్ఞాపన మేరకే నేను ఆ యొక్క పర్ణశాలను నిర్మిస్తాను, ఎక్కడ చేయాలి, ఎలా నిర్మించాలి అనేది నువ్వే ఆజ్ఞ చేయాలి అంటే అప్పుడు చెప్తాడట, నీడ ఉన్న ప్రదేశంలోని, నీళ్లు హాయిగా ఉండేటువంటి ప్రదేశంలోని పర్ణశాలను నిర్మింపుము అని రామచంద్రుడు ఆజ్ఞాపిస్తే అలా పర్ణశాలని నిర్మిస్తాడట ఆ యొక్క లక్ష్మణస్వామి. అలా కేవలము స్వామి యొక్క ఆజ్ఞ చేత మాత్రమే మనం సర్వకాల సర్వావస్థల యందును చేస్తూ ఉండేటువంటి పనులు, ఆ పనులలో ఉండేటువంటి ఫలము అంతా కూడా స్వామి యొక్క పాదారవిందాలకు చేరుతుంది. స్వామికే కైంకర్యం మనం చెయ్యాలి. అలాంటి స్వామి మాకు ఆజ్ఞాపించవయ్యా అని చెప్తూ, మరి ఎలా చేరాలి, స్వామినే మనం చేరాలి, ఎక్కాలత్వమెన్రు ఎన్ మనకే వందు, మా మనస్సులోకి నువ్వు చేరాలి, నా మనస్సులోకి నువ్వు చేరి నువ్వే మాకు ఇడై వీడెన్రి మన్రి, ఒక్క కాలము కూడా అంటే ఒక ఇంతయు కూడా మమ్మల్ని విడిచిపెట్టి నువ్వు మా నుండి దూరం అవ్వకూడదు, దూరం అవ్వకుండా మన్రి ఇక్కడే ఉంటూ నా మనస్సులోనే ఉంటూ నన్ను ఆజ్ఞాపిస్తూ నా చేత కైంకర్యం చేయించుకుంటూ ఉండాలి స్వామి అని ప్రార్థిస్తున్నారు ఆళ్వారు. ఎందుకు, ఎలా రావాలి స్వామి మన మనస్సులోకి అంటే జితంతా స్తోత్రం అంటుంది, నతే రూపం నచాకారో నాయుధాని నచాస్పదం తదాపి పురుషాకారో భక్తానాంతం ప్రకాశసే. ఎందుకయ్యా స్వామి ఈ ఆభరణాలని ధరిస్తాడు, స్వామి యొక్క ఆనందానిక, అంటే మనం ఆనందమే, మన యొక్క ఆనందమే స్వామి యొక్క ఆనందం. మనం స్వామిని చూసి ఆనందపడినప్పుడు మన ఆనందాన్ని చూసి స్వామి ఆనందిస్తాడట. అలా నతే రూపం నచాకారో, ఆయన యొక్క రూపమైతే, ఆయన యొక్క ఆకారం ఏదైతే ఉంటుందో, నాయుధాని ఆ ఆయుధములన్నీ కూడా నచాస్పదం, ఇవన్నీ కూడా ఆయనకు కాదు, మన గురించి ఆయన ధరిస్తాడు, మన ఆనందం గురించి ఆయన ధరిస్తాడు, మనల్ని రక్షించడానికనే ఆయన ధరిస్తాడు. అలా ఆయన ధరిస్తున్నాడు అంటే మన ఆనందం కొరకు, మన చేత సేవ చేయించుకుంది కానీ మన చేత ఆ స్వామికి సర్వకాల సర్వావస్థల ఎందున కూడా మనం ఏ కైంకర్యం అయితే చేస్తామో ఆ కైంకర్యం గురించే ఆయన ఆ వస్తువు ఆభరణాలన్నీ కూడా ఆయన ధరిస్తాడు సుమా అంటున్నాడు. ఎందుకు, భక్తుల్ని ప్రకాశింపజేయడానికే, భక్తానాంతం ప్రకాశసే, భక్తుల్ని ప్రకాశింపజేయడానికని ఆయన ధరిస్తాడట. మరి మనం ప్రకాశవంతులంగా ఉండాలి. ఎప్పుడు మనం ప్రకాశవంతులంగా ఉండగలుగుతాం, మన మనస్సునందు ఎప్పుడైతే ఆ స్వామి నిబిడీకృతమై ఉంటాడో, వేంచేసి ఉంటాడో, అలా అప్పుడు వెనక్కే ఆల్సయి ఆయనకే కైంకర్యం చేసేటువంటి వ్యక్తులం అవుతా ఉంటాం మనం. ఎందుకు, మనకి చరమోపాయం అదే. ఏమిటది, సర్వధర్మాన్ పరిత్యజ్య మాం ఏకం శరణం వ్రజ, స్వామి నువ్వే ఆనతిచ్చావు, అలా నువ్వు మా మనస్సులో ఉండి మా చేత కైంకర్యం చేయించుకునేటట్టుగా ఉండవలసింది అని అంటున్నారు. ఎందుకు అంటే మనకి పూర్వాచార్యుల వారు చెప్తూ, అభినవేశం పోవదు అనుభవిత్తాలే. మనం స్వామిని అనుభవిస్తేనే స్వామికి అభినవేశంట. సత్తా సమృద్ధిగల్ దర్శన అనుభవిత్తాలే కైంకర్యం గలలే, అంటే మన యొక్క కైంకర్యం చేతన మాత్రమే ఆయన సంతృష్టి చెందుతాడు. మనం ఎప్పుడైతే ఆయనకి సర్వకాల సర్వావస్థలు ఎందును మన యొక్క కైంకర్యం ఆయనకి చేరితే అప్పుడు ఆయన సంతృష్టి చెందుతాడట. అప్పుడు మనం తనక్కేయాగా ఎన్ కొళ్ళు మీదే, తనక్కేయాగా
తనకే అంటే నీకే నేను శేషభూతుడనగునట్లు, స్వామి నీకే నేను శేషభూతుడనవాలి, అయి ఎన్నై కొళ్ళు మీదే నన్ను స్వీకరింపము సుమా అని అంటున్నారు. అంటే నాలో ఏం కల్పించాలి, నువ్వు నిర్దుష్టమైనటువంటి భక్తి రూపాజ్ఞానాన్ని నాలో కల్పింపజేయాలి. అదే మయర్వరమదినలం. శేష శేషీభూత సంబంధం ఏదైతే ఉందో ఆ సంబంధాన్ని విడకుండా ఉండాలి. మన్రి నా మనస్సులోని ఇడై వీడండ్రి, నువ్వు ఒక్కింతయు కూడా నా మనస్సుని జారవిడవకుండా నా మనస్సునందే నువ్వు నిబిడీకృతమై ఉండేటట్టుగా ఉండాలి. అలా నువ్వు ఉండి నేను నీకు దాసభూతుడనై ఉండాలి సుమా అని అంటున్నారు. అంటూ స్వామి యొక్క నా మనస్సందు స్వామి ఎట్లా అయితే నిబిడీకృతమై ఉంటాడో ఆ నిబిడీకృతమై ఉండడానికి మనకేం కావాలి, ముందు ఆత్మజ్ఞానాన్ని తెలుసుకోవాలి, ఆత్మస్వరూపం మనం తెలుసుకోవాలి. ఆత్మస్వరూపం తెలుసుకున్నప్పుడే పరస్వరూపాన్ని మనం తెలుసుకోగలుగుతాం. అదే అర్ధపంచక జ్ఞానం అని అంటాం. ఆ అర్ధపంచక జ్ఞానంలో స్వస్వరూపాన్ని తెలుసుకొని పరస్వరూపాన్ని తెలుసుకొని ఈ రెండింటికి మధ్య ఉండేటువంటి విరోధి స్వరూపం ఏదైతే ఉందో ఆ విరోధి స్వరూపాన్ని తెలుసుకొని ఆ విరోధం పోగొట్టడానికి ఉపాయ స్వరూపాన్ని తెలుసుకొని ఆ ఉపాయ స్వరూపంతో ఫలస్వరూపాన్ని తెలుసుకొని ఫలాన్ని మనం పొందగలుగుతాం. ఆ ఫలమే ఏమిటా ప్రాప్యము, కేవలము స్వామికి కైంకర్యం చేసేటువంటి నిష్ఠ కలిగి ఉండాలి. ఆ కైంకర్య నిష్ఠత కలిగి ఉండాలి సుమా అని అంటున్నారు ఆళ్వారులు ఈ పాసురంలో. మరి తనకే యాగా అంటే స్వామికే శేషభూతుడనై ఉండాలి. ఎలా శేషభూతుడని ఉంటాను అంటే ఆత్మస్వరూపం తెలుసుకొని ఆత్మజ్ఞానాన్ని మనం పొందినప్పుడు స్వామికే శేషభూతుడనై ఉంటాను. ఎలా శేషిక్కు అతిశయత్తే విళక్కైగై శేషభూతునక్కు స్వరూప లాభమం ప్రాప్యం అంటారు. అంటే శేషిక్కు అతిశయత్తే విళక్కుగై, మరి శేషికేం లాభము అంటే అతిశయత్తే ఆయనకి ఆనందం కలుగుతుంది. ఎప్పుడు ఆయనకి ఆనందం కలుగుతుంది, శేషభూతునకు స్వరూప లాభమం. శేషభూతునకి అంటే మనకి భక్తులకి ఏ అర్ధపంచక జ్ఞానంలో ఉండేటువంటి స్వస్వరూపం తెలుసుకుంటాడో ఆ స్వరూపాన్ని తెలుసుకున్నప్పుడు ఏమిటా స్వరూపము, నేను. మరి నేను అనేటువంటిది నమః, నేను నాకు కాదు. మరి నేను ఎవరికి, నేను కేవలము స్వామికి చెందినటువంటి వాడిని, నేను పారతంత్రుడిని, నా యొక్క కైంకర్యం కేవలము నీకే సుమా, అన్యదా శరణం నాస్తి అనేటువంటి జ్ఞానము ఎప్పుడైతే ఈ యొక్క భక్తుడిలో కలుగుతుందో అప్పుడు స్వామికి శేషభూతుడై ఉంటాడు అని ఆళ్వార్లు అంటున్నారు. ఆళ్వార్లకి గజేంద్ర మోక్షం గుర్తొచ్చి ఉంటుంది. వచ్చి ఆ గజేంద్రుడు ఏ విధంగా అయితే స్వామిని ప్రార్థిస్తాడు, ఏం స్వామిని ప్రార్థించాడు, ఎప్పుడైతే నేను నాది అనేటువంటి అంటే అహంకార మమకారములు రెండింటినీ కూడా పోగొడతాడు స్వామి. అంటే కైమాత్తుంబం అని మొదటి పాసురంలో చెప్పినట్లుగా గజేంద్రుడి యొక్క దుఃఖాన్ని ఉపశమనం చేస్తాడు. ఏమిటా దుఃఖము అంటే నేను, ఇది అహంకారం, నా వాళ్ళు మమకారం. ఈ అహంకార మమకారాలు రెండింటినీ కూడా ఎప్పుడైతే పోతాయో అప్పుడు స్వరూపాన్ని మనం తెలుసుకోగలుగుతాం. ఎప్పుడు అంటే నమః, నేను నాకు కాదు. మరి నేనెవరికి, నేను కేవలము స్వామికే పరతంత్రుడును అని మనకి తెలుస్తుంది. అదేవిధంగా గజేంద్రుడు అంటాడట, నాహం కళేబరస్యాస్య త్రాణార్థం మధుసూదన కరస్త కమలాణ్యేవ పాదయో అర్పితంతవ అంటారు. నాహం కళేబరస్య అస్య త్రాణార్థం మధుసూదన, స్వామి ఈ కళేబరాన్ని రక్షించడానికని నిన్ను నేను ప్రార్థించినది కాదు సుమా, ఒక్కసారి నా తొండం చూడు, ఆ తొండముకు ఉండేటువంటి ఆ యొక్క తామర పుష్పాన్ని చూడు, ఆ తామర పుష్పం వాడకుండా నీకు అర్చనకి ఉపయోగపడాలి, ఆ తామర పుష్పం కాదా నీ పాదారవిందానికి చేరాలి సుమా, అందుకు నిన్ను ప్రార్థించాను అని అంటున్నారట. కరస్త కమలాణ్యేవ పాదయో అర్పితంతవ, ఇదిగో ఈ తొండం ముందు ఉండేటువంటి ఆ యొక్క తామర పుష్పం కాస్త నీ యొక్క పాదారవిందములకు చేరాలి సుమా, అందుగురించి నిన్ను ప్రార్థిస్తున్నాను. అంటే ప్రార్థన కూడా నా గురించి కాదు సుమా, ఆ ప్రార్థన కూడా స్వామి నీ గురించే అని చెప్పినట్లుగా ఎప్పుడైతే ఆ స్వస్వరూపాన్ని తెలుసుకుంటామో ఆ స్వస్వరూపాన్ని తెలుసుకొని ఆ పరస్వరూపమందే మనం నిబిడీకృతమై ఇదే ఎనక్కే కన్ననే యాన్గోల్ సిరిప్పే,
ఇదియే నాకు స్వామి, అంటే ఇదియే నేను కోరుకుంటున్నాను. ఏం కోరుకుంటున్నాను? నేను పారతంత్రుడినై నీకే నేను కైంకర్యం చెయ్యాలి, కైంకర్య నిష్ట కలిగి ఉండాలి సుమా అని కోరుకుంటున్నారట. నాకు స్వామి అయిన శ్రీకృష్ణుని నేను పొందునట్టి ప్రయోజనం ఏదో అదే నేను కోరుకునేటువంటి ప్రాప్యము అంటున్నారు ఈ పాసురంలో. మరి ఏమిటా ప్రాప్యము? చందన పుష్పాది మాలలన్నీ కూడా మనం పెరుమాళ్ళకి సమర్పిస్తాం. ఆ చందన పుష్పాదులలో ఉండేటువంటి ఆ మలర్ ఏదైతే, ఆ సుగంధం ఏదైతే ఉందో, ఆ సుగంధం అవి పొందుతున్నాయా? కాదే. ఆ యొక్క సుగంధం అంతా కూడా ఎవరికి? స్వామికే చెందుతూ ఉంటాయి. అలా ఆ పుష్పాల్లోని, ఆ చందనంలో ఉండేటువంటి ఆ సుగంధం ఎట్లా అయితే స్వామికే చెందినదై ఉంటుందో, అలా ఈ భక్తుల యొక్క, భక్తులు సమర్పించేటువంటి కైంకర్యం ఏదైతే ఉంటుందో, ఆ కైంకర్యం కేవలము స్వామికి చెందినది. నేను సర్వకాల సర్వావస్థల యందును కూడా నేను చేసేటువంటి కైంకర్యము నీకే సుమా అని చెప్తున్నట్టుగా, ఎయిత్తల్ మణకొండ ఎందైరాపగల్ ఉదవిత్తు ఎన్నే పయత్తి పనిసెయ్యకొండాన్ అని అంటారు పెరియాళ్ళవారుడు. అంటే దంతంతో భూమిని ఉద్ధరించినటువంటి తండ్రి, నాకు రాత్రి పగలు బోధించి నాకే చేర్పించి నన్ను సేవకునగా చేసుకుని ఉన్నావు సుమా. పొందాలి అనంటే, స్వామి యొక్క పాదారవిందాలకి చేరాలి అనంటే ముందు స్వస్వరూప జ్ఞానాన్ని తెలుసుకోవాలి. ఆ జ్ఞానరూపం చేత స్వామికి మనం అర్పిస్తాం. ఏమిటి అర్పిస్తాము? మన కైంకర్యమంతా కూడా స్వామి యొక్క పాదారవిందల ముందే అని ఆళ్వారులు ఈ యొక్క పాసురంలో స్వామికి విన్నపం చేస్తున్నారు. ఈ నాలుగో పాసురంలో ఆళ్వార్ దివ్య తిరువడిగళే శరణం. ఎనకే ఆక్షి ఎక్కాలతుమెంద్రే என்மனகே வந்து இடைவீடின்றி மன்னி தனக்கே ஆக என்னை கொள்ளுமீதே எனக்கே கண்ணனையான் கொள் சிறப்பே ஆழ்வார் திருவடிகளே சரணம்.